హలో గాయస్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు మనం గోంగూర పచ్చడి ఎలా చేసుకోవాలో తెలుసుకుందాం రండి. ముందుగా గోంగూరని తెంచి పక్కన పెట్టుకోవాలి. తర్వాత స్టవ్ మీద కడాయి పెట్టి దాంట్లో నూనె వేసి అది హీట్ అయ్యాక పచ్చెనపప్పు, జీలకర్ర, ఆవాలు, మినప్పప్పు వేసి వేపుకోవాలి. ఇది కాసేపు కలుపుకొని వేపుకున్నాక దాంట్లో ధనియాలు కూడా వేసి వేపుకోవాలి. ఇలా ధనియాలు వేసుకొని కాసేపు కలుపుకొని తర్వాత మన కారానికి అడ్జస్ట్ చేసుకొని ఎండుమిరపకాయలు వేసుకోవాలి. తర్వాత ఇది దోరగా వేగాక దాంట్లోనే కరివేపాకు వేసి ఒకసారి కలుపుకొని వేపుకొని ఇదంతా పక్కకు తీసి పెట్టుకోవాలి. ఎందుకంటే దీంతో మనం ఒక మసాలా పేస్ట్ చేస్తాం పచ్చడిలోకి. ఇది తీసేసుకున్నాక ఆయిల్లోనే కడిగి పెట్టుకున్న గోంగూరని కూడా వేసుకొని మూత పెట్టి కాసేపు ఉడకనివ్వాలి. దీంట్లో వాటర్ వేసే కన్నా ఇలా ఆయిల్ వేసుకుంటే బేగా మగ్గిపోతుంది. సో నూనె వేసి ఒకసారి ఇలా మగ్గేలా చేయండి. ఒకసారి ఇలా కూడా ట్రై చేయండి నీటిలో వేసే కన్నా. తర్వాత ఆయిల్లో ఇది కాసేపు ఇలా మగ్గాక కలుపుకుంటూ మూత పెట్టుకుంటూ మధ్యలో కలుపుకుంటూ చేసుకోండి. తర్వాత ఇది మెత్తగా అయ్యాక కొంచెం మెతుక్కొని దాంట్లోనే టొమాటోస్ కూడా వేయండి. టొమాటోస్ కూడా మెత్తగా అయిపోవాలి. తర్వాత ఇది మూత పెట్టేసుకొని కాసేపు మగ్గనిద్దాం. ఇప్పుడు ఆ పోపుల్లోకి మనం అల్లం వెల్లుల్లి వేసుకోవాలి. అలానే చింతపండుని గోంగూర దాంట్లో వేసి కలుపుకోవాలి. పుల్ల గోంగూర అయితే చింతపండు అవసరం లేదు, ఒకవేళ కాకపోతే చింతపండు వేసుకోండి. తర్వాత దీంట్లో కల్లుప్పు వేసి ఆ ఉప్పు కూడా బాగా కలిసేటట్టు బాగా కలుపుకొని ఒక ఉడికాక ఆపేసేయండి. తర్వాత ఈ పోపులను మనం మిక్సీ వేసుకోవాలి, కొంచెం వాటర్ వేసుకొని ముద్దలాగా. తర్వాత దాంట్లోనే గోంగూరది కూడా వేసుకొని తర్వాత దాంట్లో మసాలా పేస్ట్ వేసుకొని మిక్సీ పట్టుకోవాలి. ఇప్పుడే గోంగూర పచ్చడికి పోపులు అవసరం కదా, సో పోపు కూడా వేసి ఆ పోపు బాగా వేగాక దాంట్లోనే మనం మిక్సీ పెట్టుకున్న గోంగూర మిశ్రమాన్ని వేసి బాగా కలుపుకోవాలి. ఇక్కడ కొంచెం ఓపికతో బాగా కలుపుకుంటూ ఉంటే పచ్చడి మొత్తం బాగా కలుస్తుంది. చల్లారాక ఒక సర్వింగ్ బౌల్లోకి తీసేసుకొని సర్వ్ చేసుకోవడమే. మామూలు పచ్చళ్ళకి మనం అన్నం కలుపుకొని తింటాం, అలాంటిది గోంగూర మిస్ అవుతామా? సో గోంగూరకు కూడా ఇలా కలుపుకొని తిన్నాం, చాలా బాగుంది. మీరు కూడా ఈ స్టైల్లో ఒకసారి గోంగూర పచ్చడి చేసి చూడండి. మీకు ఎలా వచ్చిందో మాకు చెప్పండి. థ్యాంక్స్ ఫర్ వాచింగ్. Bye bye.